హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వెదర్ సూపర్గా ఉంది. సో నాకు ఏదైనా సంథింగ్ ఇంట్రెస్టింగ్గా తినాలనిపించింది. సో అందుకని నేను కొబ్బరి బొండాల్లో చికెన్ వండుతున్నాను అనమాట. సో ఈ రెసిపీ స్టార్ట్ చేసేద్దాం. ఫస్ట్ నేను 1/2 kg చికెన్ తీసుకున్నాను. దాన్ని నీట్గా వాష్ చేసి పెట్టుకున్నా. సో దీంట్లో కొంచెం పసుపు యాడ్ చేసుకుందాం. పసుపు యాడ్ చేసిన తర్వాత కొంచెం కారం. సో నేను కారం కొంచెం ఎక్కువ వేసాను, ఎందుకంటే కోకోనట్లో కొబ్బరి ఉంటుంది కదా, అది స్వీట్ అయిపోతుందని. అండ్ అలాగే కొంచెం సాల్ట్ తర్వాత జీరా పౌడర్ యాడ్ చేసేసాం కదా. ఇప్పుడు చికెన్ గరం మసాలా యాడ్ చేద్దాం. చికెన్ గరం మసాలా యాడ్ చేసాం కదా. జింజర్ గార్లిక్ పేస్ట్ కూడా యాడ్ చేసి దాంట్లో అన్నీ యాడ్ చేసేసాం. కొంచెం ఆయిల్ వేసుకుందాం, 1 స్పూన్. సో 1 స్పూన్ ఆయిల్ యాడ్ చేస్తున్నాను నేను ఇక్కడ. మీరు యాడ్ చేయకపోయినా ఏమీ కాదు, బట్ పీసెస్కి మొత్తం మన సాల్ట్ ఇవన్నీ అలా బాగా పడుతుందని నేను యాడ్ చేశాను. సో ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకుందాం. సో ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత ఒక 10 minutes సైడ్కి పెట్టేద్దాం. సో ఇలా మిక్స్ చేసుకున్న దాంట్లో కొంచెం పచ్చిమిర్చి, కొంచెం కొత్తిమీర అండ్ కొంచెం కరివేపాకు యాడ్ చేసి దీన్ని కూడా బాగా మిక్స్ చేసుకుందాం. ఇలా మిక్స్ చేసుకున్న దాన్ని నేను కొబ్బరి బోండాల్లో వాటర్ తీసేసి ఆ చికెన్ పీసెస్ 1 by 1 స్లోగా వేస్తున్నాను. నేను ఇక్కడ 1/2 kg చికెన్ తీసుకున్నా. సో నాకు 2 కోకోనట్స్ పట్టాయి, 2 కొబ్బరి బొండాల్లో పెట్టాను. ఇది కూడా మీ టేస్ట్ అనమాట. కొంతమందికి కొంచెం స్వీటీగా ఉండాలి అనుకుంటే కొబ్బరి బొండాల్లో కొబ్బరి తీయకుండా వండుకుంటే కొంచెం స్వీట్గా ఉంటుంది. కొబ్బరి తీసేస్తే సాఫ్ట్గా జ్యూసీగా ఉంటుంది. 2 డిఫరెంట్ టేస్టెస్. సో నేను ఒకటి అలా ఒకటి ఇలా చేస్తున్నాను. సో ఇప్పుడు చికెన్ పెట్టేసుకున్నాం కదా, దాంట్లోకి మనం బనానా లీవ్స్ పెడుతున్నాను నేను. బనానా లీవ్స్లో వండితే కూడా చాలా బాగుంటుంది, బట్ బనానా లీవ్స్ మంటల్లో వేసేస్తే తొందరగా కాలిపోతుంది కాబట్టి నేను కోకోనట్లో పెడుతున్నా, కొబ్బరి బొండంలో. సో ఆ బనానా లీవ్స్ బయటికి రాకుండా ఉండడానికి మీరు మైదా అయినా యూస్ చేయొచ్చు, లేదా చపాతీ బ్యాటర్ అయినా యూస్ చేయొచ్చు. నేను ఇక్కడ చపాతీ బ్యాటర్ని యూస్ చేస్తున్నాను. స్లోగా అలా ఫింగర్స్తో అలా స్ప్రెడ్ చేసుకుంటే మనకి రెడీ అయిపోతాయి మన బొండాలు. ఇంకా మనం కట్ చేసేదాకా అది ఊడిపోవు. సో నేను ఇలా పొయ్యిలో స్టిక్స్ పెట్టేసి దాన్ని చుట్టూరు కాలుస్తున్నాను అన్నమాట. చూసారు కదా ఇప్పుడు ఎంత గ్రీన్గా ఉందో, అది ఎంత బ్లాక్గా అయిపోతుందో, బట్ టేస్ట్ మాత్రం సూపర్ యమ్మీగా ఉంటుంది. ఇందాక నేను మీకు చూపించిన వెదర్కి పర్ఫెక్ట్గా సూట్ అవుతుందన్నమాట. చూసారు కదా కోకోనట్ పైన ఎంత బ్లాక్ అయిపోయిందో. ఇది 1/2 an hour కుక్ అయింది అంతే. సో ఎస్, చూసారా మొత్తం మంట అంతా తగ్గిపోయింది. ఆల్మోస్ట్ అయిపోయింది కోకోనట్ లో ఉన్న చికెన్ కూడా ఉడికిపోయి ఉంటుంది అనుకుంటున్నాను. ఇప్పుడు దీన్ని తీసుకొని కట్ చేసుకొని చూద్దాం ఎలా వస్తుందో ఏంటో అనేది. మీరు ఎప్పుడైనా బొంగులో చికెన్ ట్రై చేశారా? సేమ్ టు సేమ్ అలాంటి టేస్టే ఉంటుంది, బట్ కొంచెం డిఫరెంట్గా ఉంటుంది. సో ఎస్, నేను ఇక్కడ తీసేసాను అండ్ దీన్ని నేను ఇప్పుడు కట్ చేసి చూపిస్తాను మీకు. కొంచెం హెల్ప్ తీసుకుంటున్నాను. అండ్ బనానాస్ కూడా ఎంత డిఫరెంట్గా అంటే సాఫ్ట్ అయిపోయిందో. అండ్ ఇప్పుడు ఇందులో చికెన్ అంతా మనం ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసేసుకుందాం. చూసారా దాంట్లో వాటర్ కూడా మనకి వచ్చేస్తుంది గ్రేవీ లాగా. అస్సలు వాటర్ 1 స్పూన్ కూడా యాడ్ చేయక్కర్లేదు.
అంత ఎమ్మీగా ఉంటుందన్నమాట. చాలా టేస్టీగా ఉంటుంది. దీంట్లో మనం ఈ టైప్లో మనం బిర్యానీ కూడా చేసుకోవచ్చు. ఇది నా సెకండ్ దాంట్లోది ఇలా వచ్చింది ఫైనల్గా. సూపర్ ఎమ్మీగా ఉంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. సో ఈ కొబ్బరి బొండం చికెన్ కర్రీ మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. బాయ్.